오른쪽으로 빠지니까 왼쪽으로 빠져야 돼요. 이게 막 이렇게 자유 정치 그리고 난 약간 정적이면 준비가 다 안 됐어. 나가서 물어볼 거 없어? 근데 생각보다 이게 날씨가 안 더우니까 걸을만 해. 해가 적당이라는 것은 약간 그 내가 그렇지 그냥 사실 긍정적으로 생각할 수도 있지. 그러니까 내가 소개팅가 배가 올라가. 다 올라가는 거야. 아니, 이 시다이가 있잖아.
야, 거기서 이서 설마. 안 듣고. 아니 나 흥분돼서 만나자 그랬지.
먹어봐. 저는 미녀를 잘 몰라. 아, 좋아요. 자지도를 쳤는데. 괜찮아?
군대 와서 이번에는 뭐 그냥 왜 그래? 봐야 돼. 도현이가 자꾸 틀려서 제가 혼나줬어요. 자, 저희 이제 7시여가지고 우리 앞쪽에서 인사드리고 잠깐 쉬고 할까요? 왜냐면 제가 산소가 딸려요 지금. 너무 힘들어요.
진짜 아무거나 약간 한치 뭐 양치 뭐반 시커매 새끼야. 일단 말하면 아저씨가 어디 계세요? 올리브 하나. 방금까지 두드러 먹어. 스타일이